야, 오늘 이 지금 예, 드럼통에 지금 돌구이를 하려고 정말 힘들게요. 이렇게 지금 구해왔습니다. 야, 예술입니다, 예술. 예. 자, 우리 회장님. 지금 여기 아주 멋진 진짜 돌구이 할 수 있는 이게 자재를 구해 오셨는데요. 이게 지금 밑에가 이게 뭡니까 이게? 야. 원래는 네. 옛날에 광부들이나 우리 시민들이 네, 예, 예. 그 환경 오염에 대해서 예. 그 희망했을 때 예, 예, 그런 맞습니다. 세월에는 돌을 이렇게 놓고 예, 예. 그 위에다 이제 돌판을 예. 얹어 가지고 예. 삼겹살이나 목살을 구워 먹던 그런 네. 시절이 있었어요. 예, 예. 지금 여기 이 일대가 지질골이라 하는 거는 네. 옛날에 멧돼지가 많이 출현해 가지고 네, 예. 당시에 이제 멧돼지 사냥을 해서 네. 멧돼지 고기를 이 돌 위에다 구워 먹어가지고 그래서 지글지글 끓는 그 소리가 네. 이 온 산천을 울렸다 해서 야. 지질골의 유래가 된 겁니다. 야, 그럼 말 그대로 진짜 예. 그 사냥꾼들이 고기 먹을 때 지지 소리 나서 지질거립니까? 그렇지. 와, 대박입니다. 예. 근데 이거 진짜 힘들게 만들었는데요. 근데 지금은 야, 참 오늘 기가 막힙니다. 바람도 분다 하지 이래가지고 네, 예. 긴급하게 네. 그 드럼통을 잘라다가 약간 그 변형을 시켰습니다. 원래는 양쪽 가에다 큰 돌을 예. 넣고 예, 맞습니다. 밑에 이제 장작을 넣고 예, 맞습니다. 이렇게 있는데 예, 예. 지금 뭐 바람도 불고 이럴까봐 예. 안전하게 하기 위해서 예, 드럼통으로 이렇게 변형을 시켜서 야, 이거 지금 돌구이 이게 저 세팅한 게요. 예. 지금 전 세계 최초입니다. 최초. 보통은 이제 벽돌을 이렇게 양쪽에 올려놓고 그 밑에 이제 나무로 불을 떼어서 이렇게 돌을 달궈서 하는 경우도 있고요. 이돌 재질도 네, 우리가 옛날에 그 전통 그 한옥집에 가면은 네, 예. 구들장이라고 있지 않습니까? 네, 예. 온돌. 이야. 그걸로 해야 돌이 일반 돌들은 튀어요. 예, 예, 튀고 맞습니다. 갈라지고 네, 이래갖고 맞습니다. 사람을 다치게 할 수도 있는데 예. 이 돌은 그 온돌의 구들장용 돌이기 때문에 네. 아무리 나라도 터지거나 갈라지지 않아요. 아니 회장님, 근데 이런 돌을 어디서 구했습니까? 아이고 야. 제가 정표 아닙니까? 이렇게 이렇게 나옵니다. 네, 이 돌구이는요. 이 돌이 중요한데 네. 이렇게 넓고 이렇게 네. 평평하고 이렇게 좋은 돌을 구하기가 하늘의 별따기입니다. 네, 요즘 근데 제가- 또 온돌도 예. 많이 없는데 네. 구들장도 없지만은 네. 그래서 힘들게 구해왔습니다. 와, 정말 어렵게 돌구이 같고요. 이쪽에도 보면은 아주 돌구이 하기 좋게 돌을 아주 두께도 딱 맞고요. 네. 돌이 너무 두꺼워도 얘가 이제 돌이 돌구이판에 멋지게 드럼통으로 제작한 여기 돌구이판에 어른들도 있다가 맛을 볼 수 있도록 굉장히 보세요. 지금 보이시죠? 두 사람이 지금 들 정도로 돌이 굉장히 크고요. 무겁습니다. 아주 멋집니다. 돌구이. 돌판 멋집니다. 정말 보기 힘든 돌판 최초 공개. 자, 드럼통에 멋진 구들장의 돌을 구해서요. 여기다가 이제 쫙 돌을 얹습니다. 지금 보이시죠? 세팅합니다. 이제 세팅하고 있습니다. 자, 드럼통에 멋진 돌을 올리고 있고요. 야, 이거 최초 공개입니다. 이런 돌구이를 하는 장면이 없는데 최초로 제가 지금 공개를 해드리고 있습니다. 자, 보통은 돌구이 하면요 벽돌에 올려서 이제 돌을 굽거나 그렇게 하는데 지금 야, 대박입니다. 고기 보시죠. 이게 무게가 돼지갈비. 돼지갈비입니까? 저거 이제 삼겹살. 야, 요건 돼지갈비랍니다. 옆에 거는 기가 막힙니다. 자, 요거는 삼겹살인데요. 야, 이 오늘 고기들은 누가 후원하셨나요? 네? 우리 저 이야. 박무봉 회장님. 이야, 여기 우리 동네요 박무봉 회장님이 고기를 후원하셨다고 합니다. 기가 막히죠. 야, 이따가 돌구이를 하면요 밑에 보세요. 바람도 들어가게 멋지게 용접을 해서 완전하게 세팅이 됐습니다. 예술입니다, 예술. 야, 자, 저쪽에는 지금요 이제 오뎅이나 떡볶이 기타죠. 여기 우리 회장님이 지금 밥통 들고 가신 회장님이
오늘 고기를 후원하셨습니다. 아, 감사합니다. 자, 떡볶이도 이렇게 지금 떡볶이도 지금 세팅이 되어 있고요. 예, 오뎅도 세팅이 되어 있고, 야, 이쪽에 또 예, 철판으로 멋진 철판으로 제작한 또 여기다가 삼겹살을 또 이따가 예, 삼겹살을 이렇게 철판 위에다가 구우실 것 같은데요. 지금 열심히 지금 불을 예, 지금 군불을 떼고 있습니다. 아, 역시 장비가 중요합니다. 예전에 우리 어릴 때는 예, 입으로 불어서 이렇게 불을 피웠는데요. 역시 장비가 좋습니다. 요즘은 아, 멋집니다. 불이 잘 붙고 있고요. 이제 열을 지금 가하고 있습니다. 예, 철판이 이제 뜨거워지게 지금 열을 멋지게 가하고 있고요. 이쪽에서는 지금 음식을 열심히 지금 준비하고 계시고요. 돼지국밥이요. 우리 회장님. 우리 회장님 저 고기도 수pon하시고, 야, 또 이렇게 직접 또 이렇게 음식도 만드시냐고요. 예, 국밥, 예, 돼지국밥을 또 오신 분들한테 예, 선물하려고요. 이거 통 보십시오, 이거. 야, 통 멋집니다. 이거 몇 사람이나 먹을 수 있습니까, 회장님? 지금 100인분 준비하고 있어요. 100인분요? 와, 대박. 이게 100인분 준비한답니다. 지금. 예. 지금 국밥을 100인분 준비한답니다. 지금 쌀도 예. 지금 큰 솥에다가 예, 지금 밥도 준비하고 계시고요. 요거는 한 대충 몇 인분 정도 됩니까? 여기 30인분. 30인분. 네. 예, 30인분 여기 밥솥 같은데요. 예, 30인분 밥솥으로 지금 이제 오신 분들 식사할 수 있도록 이렇게 준비를 하고 있습니다. 참 좀 진짜 고생들이 많습니다. 또 상추도 이렇게 아주 맛있어 보입니다. 저도 이따가 한번 시식을 한번 해보겠습니다. 상추 자, 앞에 밭에서 따온 거예요. 네, 예. 아이고, 예, 상추도 저기 우리 저 예, 사장님이 밭에서 직접 따오신 건데요. 아주 자연산입니다. 기가 막힙니다. 네. 자, 직접 밭에서 예, 수급해온 상추. 역시 예, 고기는 역시 상추죠. 상추. 예, 상추가 맛있어야 예, 고기가 맛있습니다. 뭐 파를 막 그냥 굵직굵직하게요. 예, 아주 한 100분이 드실 수 있는 국밥을 지금 만들고 있기 때문에 파를 아주 예, 굵직굵직하게 그냥 이렇게 썰어서 이렇게 지금 예, 끓이고 있습니다. 아니, 과장님, 우리 태백이 저 돌고기가 원조 맞습니까? 맞습니다. 특허가 난 겁니까? 그건 한 것보다도 네. 국어사전에 네. 최초로 이 강부들이 먹던 삼겹살이 예. 태백에서 유래됐다. 태백이 원조랍니다. 대박. 그런 이야기가 있어요. 어허. 믿거나 말거나인데요. 태백이 원조랍니다. 자, 우리 시장님하고 잠깐 인터뷰 좀 하겠습니다. 자, 우리 시장님, 오늘 휴일이신데, 참, 예, 나오셔가지고요. 쉬지도 못하고 너무 감사합니다. 그 시장님, 어릴 때 돌구이 좀 많이 하셨나요? 많이 해봤죠. 어디서? 강에 가서도 하고, 집에서도 하고, 네. 슬레이트에 넣고, 슬레이트도 먹고. 야, 우리 시장님도 이거 먹었습니다. 우리 시장님도요, 어릴 때 슬레이트에도 이렇게 구워 드시고요. 시골집입니다. 우리 시장님 비밀인데, 우리 시장님도 아주 예, 골짜기 사셔가지고요. 그런 것들이 굉장히 추억이 많이 남을 것 같고요. 시장님 모셔가지고요. 굉장히 이제 태백이 앞으로 발전을 많이 할 것 같습니다. 예, 시장님 잘 부탁드립니다. 예. 네. 예. 이야. 엄청납니다. 삼겹살. 역시 이쁜 여성분들이 아주 예쁘게 잘 썰으시는 것 같아요. 그죠? 예쁘게 아주 먹음직스럽게 아주 보기 좋은 떡이 맛있다고요? 아주 고기도 먹기 좋게, 어른들이 먹기 좋게 아주 작게 예쁘게 잘 썰으신 것 같은데. 선생님 이것 좀 더 갈라. 시장님, 이거 나무를 너무 많이 넣는 거 아닙니까? 불이 잘 붙겠습니까, 시장님? 나무 한번 볼까요? 안에 완전 불 잘 붙습니다. 대박.
고기가 노릇노릇 지금 네. 잘 익고 특별한 국밥을 먹고 있습니다. 이게 돼지국밥인데요. 보통 그 고기 뒷고기라 그러죠. 예, 고기가 돼지고기가 이게 뒷고기 넣어가지고 예, 조금 안 좋은 고기를 이렇게 해서 국밥을 만드는데요. 여기 한번 비춰줘 보십시오. 아, 이 국밥 여기요 삼겹살 이렇게 아주 큰 삼겹살이 들은 진짜 국밥입니다. 그리고 여기 큰 대파, 그 다음에 무 이렇게 넣어서요. 이 대파는 굉장히 크지만 금방 이렇게 슬슬 이렇게 이제 그 뭐라 그러죠? 이제 뭉그러져서 이제 뭐 먹기에 지장 없고요. 아주 무를 넣어서 시원합니다. 그래서 보통 그 돼지국밥 하면은 이런 삼겹살이 안 들어갑니다. 그냥 뭐 뒷고기라 그러는데 보통 그런 고기를 넣는데 제가 한번 먹어보겠습니다. 그리고 여기 지금 삼겹살, 예. 삼겹살, 아 기가 막히죠. 지금 현재는 돌구이에다 구운 게 아니고 철판에다 구운 건데요. 한번 제가 맛을 보겠습니다. 한번 자 한번 네. 시식타임. 야 짱이다. 역시 태백이 돌구이 원조입니다. 아 역시 야외에서 먹으니까요 너무 맛있고요 좋습니다. 아, 정말 맛있게 드시네요. 네. 자 그러면요 또 국밥을 한번 먹어보겠습니다. 이 삼겹살을 넣은 돼지국밥 한번 먹어보겠습니다. 대박입니다. 이 오늘 돼지국밥을요 100인분을 준비하셨다는데요. 우리 대표님이요 야 후원을 하셨어요. 그 지금 삼겹살도 후원하시고요. 저기 대표님요 아 멋집니다. 아주 맛있게 먹겠습니다. 맛있게 드십시오. 네. 자 고기가 지금 예? 돌판이 막 새카맣게 타가지고요 막 열이 받아가지고 고기가 지금 지글지글. 자, 우리 아이고 예. 감사합니다. 카메라 감독님 아이고 하나 드셔보죠. 야 우리 대표님이 예? 진짜 오리지널 돌구이 돌에 구운 그 고기를요 저한테 맛보라고 입에 넣어줬는데 정말 불맛 짱입니다. 불맛 짱. 역시 식당에서 파는 삼겹살 식당에서 파는 고기 저리 가랍니다. 역시 돌구이가 짱입니다. 우리 어릴 때 돌구이도 먹고 아이고 돌이 이제 조금씩 깨지는데 이거 조심하셔야 됩니다. 지금 이제 위험을 무릅쓰고 돌구이를 하다가 돌이 워낙에 열을 받으니까 돌이 조금씩 갈라지고 있습니다. 이제 그라인더나 그런 것들로요 작업을 못해서 이거 말고 조금 열이 너무 가해져서요 돌이 조금씩 갈라지고 있어요. 보다시피 자 이거 실시간입니다. 아 대박입니다. 아 불이 너무 세가지고요 지금 돌이 깨지고 있습니다. 자 고기가 이렇게 맛있게 익었고요. 밑에 보시면 불이 막 불이 장난 아닙니다. 막 바람이 불어가지고 이거 자 잘못하면 돌이 이거 깨집니다. 돌이 튀면은 저 큰일 납니다. 자 화상을 입을지 모르니까 약간 떨어져서 자 확대를 해볼게요. 자 지금 고기를 구우시는 분도 한번 아, 이거 진짜 맛있겠다. 장난입니다. 여기도 지금 연기가 막 이거 진짜 좋겠는데? 연기가 막 엄청 나가지고 근데 이거 열 때는 어떻게 열어요? 눈을 가리고 아, 있는데요. 이렇게? 야 이거 기가 막힌데 저기는 화력 조절이 안 되는데 여기는 지금 적당히 지금 화력 조절이 되고 있습니다. 아, 이거 좋은데? 자, 아유 우리 대표님이 다 하시면 어떡해요? 누구 없나요 여기 담당? 없이 자 우리 담당 없나요? 자 불멍 야 불멍 자 삼겹살 야 진짜 돌판 돌판에다 구운 돌구이 야 멋집니다. 막 튀고 있어요. 나무도 튀고 있고 돌도 튀고 있고 우리 저다가 있잖아 고기 좀 얹어봐 이제. 야한 자. 조각만 찍으면 돼. 자 우리 저걸 있잖아 고기를 우리 사장님 너무 고생하셨습니다. 철판에도 구웠고요. 너무 고생 많으십니다. 빨리 구워서요. 저 돌이 깨지기 전에 이제 돌이 막 튀고 있어요. 자
얹을까요? 이거? 자, 이제 돌이 막 튀고 있어요. 예. 돌이 열이 받아가지고 드럼통이 열이 엄청 많으니까 드럼통에 나무가 엄청 많이 들어가가지고요. 지금 막 돌이 튀고 있어요. 자, 저기 이제 고기 막 나르고 있는데. 아이고, 우리 대표님이, 우리 회장님이 고생하시는데요. 네. 야, 기가 막힙니다. 뒤집었습니다. 오, 세팅 완료. 대박. 대박. 조금 이쪽에 탔는데요. 아, 기가 막힙니다. 야, 이거 완전히. 이거 진짜 우리 어릴 때 먹던 진짜 철물점에 가면 팔죠. 아, 연기가 많이 나는데. 자, 이거는 오리지널 돌구이. 자, 우리 회장님이 오늘 너무 고생하시는데요. 연기 마시면서 돌 막 튀면서, 예, 위험을 무릅쓰고 지금 열심히 지금 돌구이를 맛보게 하기 위해서 열심히 지금 작업하고 있습니다. 자, 이렇게 맛있게 드시길 모시고요. 자, 한번 맛을 한번 예, 어떤 식당하고 뭐 어떤 차이점이 있습니까? 고기 맛이. 기름기가 쫙 빠져가지고 예, 예. 너무 맛있어요. 야, 그 불맛이죠. 예, 예. 불맛이. 기름기가 쫙 빠지고요. 진짜 맛있답니다. 아이고, 감사합니다. 야, 이제 네, 오늘 소감을 들었고요. 돌이 이제 거의 이제 다 깨져가지고요. 그래야 또 그렇지. 확대를 해볼게요. 그러다 놓으라고 고기 답게 이거를. 자, 이제 돌판이 막 이제 막 깨지고 있어요. 드셔볼까요? 뒤집어 이제 내라. 웃기는 임마 알아서 해 이제는. 젊은 친구가요, 돌구이를 안 해봐서요. 내려놓고 지금. 자, 연기가 많이 나는데요. 조금 탔어요. 저는 탄 걸 좋아합니다. 근데 너무 타가지고, 아유, 저는 예, 노릇노릇 조금 탄 거를 좋아하는데요. 이거 너무 탔어요. 자, 우리 젊은 친구가요, 이거 돌구이를 안 해봐가지고, 그래도 불이 너무 세가지고. 자, 또 국밥하고 기타 이제 고기를 후원하시라고요. 좀 너무 감사한데요. 자, 이 돌구이 맛이 일반 식당하고 어떤 차이가 있는지 한번 소감을 좀 짧게 부탁드립니다. 뭐 특별한 맛이라는 거는 네. 뭐 다 뭐 잘 알고 계시지만 네, 이 황닭불에다가 네, 예, 나무불에다가 예, 석쇠 대신에 예, 저 망을 올려가지고 네, 직화구이를 하잖아요. 예, 예. 직화구이를 하니까 네. 그 자체로서 맛이 차별화되는 거지. 아, 네. 직접 황닭불에다가 나무장작불에다 구워가지고 먹으니까 예. 너무너무 맛있는 거예요. 그리고 고기도 태백에서 예, 직접 농장에 가가지고 네. 부탁을 해서 네. 예, 그래가지고 태백에서 키운 돼지로 삼겹살을 가져온 거예요. 네, 정성이 참 대단했습니다. 이거. 멋집니다. 네, 예. 아, 그래서 고기도 막상 좋고요. 먹어보니까 예. 자, 여기 이 드시는데요. 나무의 끓는 냄새, 나무의 끓는 냄새도 살짝 나고, 예. 기름이 쫙 빠졌죠. 예, 기름이 쫙 빠지고, 아, 예. 딱 먹어보면 예. 정말로 맛있어요. 어, 예. 태백 직화구이. 옛날에 강부들이 네. 가난해가지고 소고기는 못 먹고 맞습니다. 주로 이렇게 황닭구이가 먹고 맞습니다. 이렇게 철판구이를 해가지고 예, 맞습니다. 예, 주로 많이 먹었었죠. 회식했다 그러면 돼지고기, 예, 철판구이, 예, 맞습니다. 네. 지금 돌이 막 다 예, 갈라져가지고 돌구이. 예, 마지막으로 지금 굽고 있는데요. 예, 너무 맛있습니다. 아이고, 오늘 대표님 너무 감사하고요. 아, 예. 예, 국밥도 진짜 너무 예, 맛있는 국밥 끓여주셨고, 자, 오늘 예, 감사합니다.